그대 없이는 못살아 나 혼자서는 못살아 헤어져서도 못살아 떠나가면 못살아 케이크 목소리에도 트로트... 목소리가 소유랑 완전 반대야 소유랑 느낌이 확 다르다, 그렇지? 포스케이스는 완전 청아함인데? 원, 투, 쓰리, 포! 그대 없이는 못살아 슬퍼 그대 없이는 못살아 나 혼자서는 못살아 헤어져서는 못살아 떠나가면 못살아 다음 딜레이로 완선이! 하나, 둘, 시작! 그대 없이는 못살아 세팅! 헤어져서는 못살아 헤어져서는 못살아 떠나가면 못살아 미지컬, 미지컬 가자! 그대 없이는 못살아 못살아 그대 없이는 못살아 못살아 아니, 먼저, 먼저, 먼저! 요정 먼저, 요정 먼저! 아, 근데 나, 나